손으로 지금 어깨 다쳐가지고. 오빠가 또 야생병에 도져가지고. 근데 라면은 정없이 딱 하나만 넣었어? 하나만 넣었어? 미국에는 캠핑 갈 때 이렇게 총을 챙겨가. 삽도 하나 가져가야 되나? 조그만 거? 전기톱 챙겨야 돼. 아들 차 빌려 타고선 저는 이제 혼자서 캠핑 갑니다. 혼자서. 아들놈은 내 차 타고 보냈어요. 아침에. 원래는 오토바이 타고 가려고 그랬는데 할리가 보이네. 할리 데이비슨 컴퍼니. 페리스 할리 데이비슨. Sir, how much is it? That one's about 50. High output. 예. 정면에서 오는 차가 쌍깜빡이를 엄청 열심히 번쩍번쩍 켜주면서 와가지고 우리 같이 가는 차들이 속도를 지금 다 줄였는데 오 경찰 여기 있네. 이 아저씨 트럭 잡혔네. 공범들이야? 쌍깜빡이 막 켜주니까 좋아하네. 앞에 있는 사람들. 연비가 기가 막히네. 이게 540마일을 간다고 나오네 이게. 와, 이제 배가 조금씩 고파지는데 지금 12시. 여기서 점심을 먹겠습니다. 오유, 이거 푸짐해. 오우씨. Pretty big, huh? 고기를 아낌없이 준 정도가 아니라 고기 폭탄이에요. 고기 폭탄. 고기 이만큼 있어. 자, 이제 또 출발. 지금 5시간째 운전 중인데 1시간 더 가야 됩니다. 6시간 왔습니다. 6시간. 오, 여기 평소에 차로 꽉 차는 데인데 차가 한 대도 없습니다. 조용하다. 오프로드. 야, 오프로드. 완전 오프로드만 들어오는 데네. 저 사이를 뚫고 들어왔습니다. 야, 이 기특하다. 야, 이씨, 이게 야무져가지고. 어우. 야. 여기 이거 오늘 다 내 겁니다. 다 내 거. 이런 애들 조심해야 돼, 이런 애들. 저런 애들. 이게 안 보이는 애들. 차를 어떻게 되나? 차 빼서 탈출하기도 좋게 그것까지 머리까지 써가지고 차를 절로 이렇게 박으면 안 되고 거꾸로 해서 이쪽으로 해서. 지금 5시 반이라 생각보다 해가 금방 질 겁니다. 그래서 텐트 먼저 치자. 덥다. 예, 씻어야지. 불 피우는데 불이 올라와서 터치하는 자리에 건드릴 거가 있으면은 계속 탑니다. 이렇게 건드리면 안 돼. 생각났습니다. 할 일이. 여기 이런 게 있어가지고 여기에다가 불 떨어뜨리면은 이거 저기 화로처럼 탈 수 있습니다. 불 떨어뜨리면. 이게 뭘 한 거냐면 내가 야, 진짜 용산 대통령 사저가 안 부럽다. 씨. 이 아이스박스를 안 가져와가지고
무슨 캠핑 이렇게 럭셔리하게 비치 타워까지 가져와가지고 물에 꼭 한 번씩 들어가줘야 돼. 뭐 들어가고 실내 존내가 그런 게 없습니다. 무조건 들어가는 거야. 무조건이지. 어우 씨, 이럴 줄 알았어. 오 하하하 이럴 줄 알았지. 아이씨 뭐 몰랐던 거 아니야. 우와 씨 이만해. 와이씨 아 오 좋아. 이야. 아우, 정신 번쩍 나네. 아. 잘 탔네. 혼자서 이렇게 잘 놀아도 되는 거야? 여기 좀 깊어 보이네. 물에 들어가지고 피워놓은 불이. 자, 이제 음식해야지. 야, 씨, 좌청용 우베코. 네가 이기나 내가 이기나 그래. 내가 생각해도 이건 너무 기가 막힌 것 같아. 라면 먹어야 되는데 이거 다 먹으면 배불러서 못 먹겠다 라면. 음. 7시 20분이면 해 다질 것 같은데? 한 40분 더 있으면? 그럼 이제 할 게 없습니다. 저랑 커피 초콜릿 만나는 시가르입니다. 오. 저거 연기 이렇게 나는 거 불 붙기 전조 증상이야? 이거 불 붙게 돼 있습니다. 근데 여기서 또 우리가 배워야 될 게 있어. 이게 수적천석이라고 낙순물이 바위를 뚫린다고. 맨 처음에 그 나무 입장에서는 뭐 어서 가지도 않은 조그만 불씨가 나를 태우겠다고 왔는데 얘가 지금 계속 타고 있거든. 조그만 게. 그 긴 병에 장사 없다고 꾸준히 하면은 안 될 수가 없습니다. 이런 것에서도 하나를 배우는 거야. 응? 셋업이 잘 돼 있으면 꾸준하면은 되게 돼 있습니다. 셋업이 잘 돼 있으면. 내 가운데다가 십자가로 형태로 뚫어놨잖아. 되게 돼 있다니까. 시간이 걸릴 뿐이지. 자, 불 집어넣다가 얘가 옆으로 떨어졌는데 얘는 얘를 못 태워요. 셋업이 잘못됐으니까. 근데 얘가 일로 가면은 얘의 업무가 달라져. 똑같은 애라도. 바람 부니까 갑자기 그러네. 그래서 똑같은 사람이라도 어디에 어떤 위치에서 쓰임을 받느냐에 따라서 그 사람이 할 수 있는 역량이나 이런 게 확 달라집니다. 얘 지금은 아직 안 붙었는데 무조건 붙어. 왜냐면 내가 붙게 할 거니까. 좋은 게 있으면 항상 와이프가 제일 먼저 생각나는데, 와이프한테 여기 이렇게 좋다라고 얘기를 하고 싶은데 여기 전화가 안 터집니다. 여긴 전화 안 터진 지 한 20분 됐어요. 운전하면서 오면서 전화도 안 터진대요. 여기 사람도 없고, 아마 사람이 오면 저쪽 멀리에서 차 소리가 조금씩 들리기 시작해서 가까이 올 겁니다. 근데 그 사람이 나쁜 사람일 확률은 정말 없을 거고, 그다음 혹시나 나쁜 사람이더라도 난 총이 두 자루가 있어.
예의주시하고 있습니다. 예의 바르게 예의주시하고 있지. 무조건 묻힌다 쟤는. 가만 안 놔둬 내가. 이번에 된다 그러잖아. 된다니까. 되고 말고는 포기를 하느냐 포기를 안 하느냐, 놓느냐 놓지 않느냐 그 차이는. 안 놓으면은 네가 이기나 내가 이기나 그래. 위성이 지나갈 때 타이밍 맞춰서 잘하면은 문자를 보낼 수 있습니다. 지금 4시간 잘 자서 아침 8시입니다. 자, 이제 또 아침 물놀이 해야지. 아침 물놀이. 좀 추운데, 추워도 해야 돼. 예, 저 불 모자 불 꺼야 되니까. 한 번 더. 자, 우리 야생인들은 절대로 누가 왔다 갔다 하는 흔적을 남겨서는 안 됩니다. 물도 냄비로 3번 갖다 붓어. 이거 절대로 이제 붓지 않아. 오늘의 야생 여기까지. 야, 누가 프로실 말고 이런 데 들어와. 생각 잘해야 돼. 밑동이 이상한 것들이 있어가지고. 사가 힘이 대단해 이게. 지금 물이 많이 빠져가지고. 어휴, 물 맑은 거 봐. 이야, 물이 진짜 맑다. 자, 여기까지